สาธุสัตว์ สาธุ ภาวนาดุจสรณา คือพระรัตนตรัย ธรรมนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณา คือพระรัตนตรัย ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอน้อมรำพึงระลึกถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก วันตาไหว้สาครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ เจริญปอน อุบาสกอุบาสิกา ญาติโยมสาธุชน ผู้แสวงหาความพ้นทุกข์ ผู้เป็นเพื่อนร่วมเกิด แก่ เจ็บ ตาย ในสังสารวัฏอันยาวนานเหล่านี้ ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ช่วงเวลา 5 นาฬิกา จนถึงเวลา 6 นาฬิกา รวมแล้วเป็นเวลาอยู่ 1 ชั่วโมงด้วยกัน และเช่นเกยปะกับอาตมาภาพอนาลัย อนาลโย โดยตี้ท่านสาธุชนผู้ฟังทุกท่านสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องกราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ ท่านเจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจนถึงคณะผู้ทำงาน ผู้บริหาร และผู้อุปถัมภ์บำรุงสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ทุกๆ ท่านทุกคน ตลอดจนถึงสถานีวิทยุกระจายเสียงอื่นๆ เช่น สถานีวิทยุกระจายเสียงคลื่นสีขาวเพื่อชาวประชา และสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ลิงก์สัญญาณออกอากาศอยู่ใน ณ ขณะนี้ เพื่อนำเอาธรรมะไปสู่โสตประสาทของญาติโยมสาธุชนผู้ใฝ่ธรรมทุกๆ ท่าน หรือท่านติดตามรับฟังรายการได้ตาง YouTube Channel ของช่อง 104.50 เมกะเฮิรตซ์ หรือฟังย้อนหลังตางโปรแกรม YouTube โดยพิมพ์คำว่าใต้ฮ่มพระรัตนตรัย หรือช่วงท้ายรายการท่านสามารถโทรเข้ามาร่วมในรายการได้ตี้หมายเลขโทรศัพท์ 063 839 9309 063 839 93 พระสัมพุทธวิสุทธิ์ผุดผ่องใส ตัด สาธุชนญาติโยมพุทธบริษัททุกท่าน ชีวิตมนุษย์เฮามีกรรม เฮามักจะกึ๊ดเสมอว่า โอ้ ยังมาเป๋นกรรมเป๋นเวร แต่ว่า ชีวิตยังมาปะกับสิ่งเหล่านี้ จาใดเฮาต้องมาปะกับสามีผู้ตี้เป๋นคนตี้กิ๋นเหล้าเมายาแอ่วดี เฮายังมาปะภริยาตี้เล่นก้าก๋านพนัน เฮายังโจคฮ้ายแต๊ มีลูกมีเต้าตี้บ่อยู่ถ้อยฟังกำ ลึกเหลือเกิน ต่างจากลูกของคนอื่นเปิ้น เฮายังมาปะป้อแม่อย่างอี้ ตี้บ่ยอมเข้าใจ๋ในตั๋วของลูกเลย มีแต่ซ้ำเติม บ่ได้เข้าใจ๋เฮา เฮายังมาโจคฮ้ายแต๊ ปะเปื้อนตี้ทรยศเฮา เปื้อนลักหักเหลี่ยมโหด ยืมสตางค์แล้วก็บ่คืน เฮายังมาโจคบ่ดีล้ำเหลือ เจ้านายตี้ทำงาน ยังมาบ่หันคุณค่าของเฮา เพราะคนตี้เยียะอะหยังต่อหน้าแล้วดี ลับหลังยังมา เจ้านายยังมาชอบ เพราะว่าลับหลังก็มีพฤติกรรมแหมอย่างนึ่ง เฮานี่เสมอต้นเสมอป๋ายเยียะใด ต่อหน้าลับหลังเฮาก็เป๋นอย่างอั้น แต่เจ้านายบ่เกยหันหัว บ่เกยหันหน้าเฮาเลย เฮายังมาเป๋นคนโจคฮ้ายแต๊ว่า ฝนหลวงมา ป๋ายบ่ปอเอาบ่าเห็บหลวงมาตวย หลังคาแหลวหมดเลย กรรมเวรหยังแต๊น้อ วันนั้นเนี่ยลมหลวงมาเนี่ย ปึ้งเอาหลังคาหาย ป๋ายบ่ปอ บ่าเห็บตี้ตกนั้นก็ทำเอาไร่นาสวนเกษตรของเฮานั้นแหลวไปหมดเลย จะหาสรณะตี้เปิ้งไหนมา ความหวังเดียวแต๊น้อ ตี้จะได้เก็บเงินเก็บทองหลักหมื่นหลักแสน บ่เหลือสักบาท ลงทุนไปก็เป๋นแสนป๋ายละ ปี๋นี้ ตุ๊กใจ๋แต๊น้อ โอ้ย ก็อย่ามากลั่นมาแกล้งกั๋นเตื้อ ฟ้านี่ก็ได้ เอาฝนตกมานักล้ำนักเหลือ น้ำปอท่วม น้ำปอท่วมหมด ข้าวกล้าต๋ายหมดเลย เมี้ยปี๋นี้เนี่ย ข้าวก่ำลังหาเนี่ย จะได้ปลูกมาเนี่ย อย่ามาหมดมาเสี้ยงไปหมดอะก้า โอ้ ก็ยังมาแกล้งกั๋นล้ำกั๋นเหลืออั้น ฟ้าฝนไปตังใดเหียหมด ผ่อลอก่ะ ฝนก็บ่ตกเหีย ตะฮอดบ่าเดี่ยวนี้แล้วน่ะ กู้เตื้อนี่เฮาปอได้เยียะไฮ่ไถนากั๋นหมดแล้ว ท่านตังหลาย ท่านตังหลายเกยได้ยินกำตี้หมู่เฮาเกยจ่มกั๋นพ่องก่อ หรือในชีวิตเนี่ยเฮาเกยจ่มแบบอี้ก่อ ศรัทธาญาติโยม มันเป๋นความฮู้สึกเสียใจ๋ น้อยใจ๋ บวกกับความบ่เข้าใจ๋ในสภาวะสิ่งต่างๆ ว่าสิ่งต่างๆ เหล่านั้นมีก๋านดลบันดาลนะ เฮาอาจจะกึ๊ดว่ามีเทพเจ้า มีเตวดา มีฟ้า มีพรหมตี้ลิขิต ทำหื้อชีวิตของเฮานั้นต้องแย่ลง หรือว่ามีชีวิตตี้ดีขึ้น แต่ส่วนนักแล้วจะอู้กั๋นด้วยความน้อยอกหมองใจ๋ ท่านตังหลาย แต่ตี้จริงแล้วเนี่ย ในตางพระพุทธศาสนาของเฮา พระสัมมาสัมพุทธเจ้าพระองค์ท่านทรงสอนว่า บ่มีผู้ตี้ดลบันดาลอื่นใดเลย บ่มีเตพเตปาอารักษ์ บ่มีอินตาพรหมใด บ่มีผู้วิเศษ หรือสิ่งใดตี้จะเสกจะเป่า บ่มีสิ่งใดตี้จะดลบันดาลหื้อเฮานั้นได้ร่ำรวย ได้สวยได้หล่อ ได้มีอุปสรรคปัญหานะ หื้อเฮาตุ๊กข์หรือหื้อเฮาสุข และทีนี้พระพุทธศาสนาสอนว่า ละอะหยังเป๋นผู้ดลบันดาล พระพุทธศาสนาบ่ได้อู้ในเรื่องของก๋านดลบันดาลนะ บ่ได้หื้อมีใผมีเป๋นผู้หื้อโจคหื้อลาภหื้อสิ่งอื่นใดเลย แต่พุทธศาสนาบัญญัติและก็กล่าวเถิงก๋านกระทำของเฮา และก๋านกระทำเนี่ยเป๋นก๋านกระทำตี้เกิดขึ้นจากตั๋วเฮาเป๋นหลักเลยทีเดียวนะ ผู้ตี้จะดลบันดาล จะเป๋นผู้ลิขิตชีวิตของเฮา ก็คือตั๋วเฮาเองนี่แหละ เฮาทำกรรมอันใดนะ ซึ่งพุทธศาสนาบัญญัติเรื่องของกำว่ากรรม ทีนี้กรรมของหมู่เฮาเนี่ย ศรัทธาญาติโยม มันก็จะต่างมีความคิดเห็นตี้แตกต่างไปจากกรรมในตางพระพุทธศาสนา ส่วนมากแล้วเฮาจะเข้าใจ๋กำว่า โอ้ แล้วแต่บุญแต่กรรมเนาะ นี่นะ บุญก็คือสิ่งตี้ดีๆ ตี้เฮาจะต้องปะ เช่น ร่ำรวย สุขภาพดี อายุมั่นยืนยาว มีโจคมีลาภ แล้วก็เจริญก้าวหน้า เป๋นต้นเนาะ แต่ถ้ากรรมเนี่ยก็คือบาปกรรมนะ ตี้สิ่งตี้บ่ดี ความซวย ก๋านถูกไล่ออก หรือว่าต้องติดคุกติดตาราง หรือว่าจะต้องปะกับคนตี้บ่มีน้ำใจ๋ หรือจะต้องบ่มีเงินบ่มีทอง ตุ๊กข์ยากลำบาก อันนี้คือกรรม ซึ่งหมายถึงฝ่ายอกุศลตี้บ่ดี เป๋นบาปเป๋นกรรมว่าอย่างนั้น แต่ตี้จริงแล้วเฮาก็เข้าใจ๋กำว่ากรรมเนี่ยคลาดเคลื่อนไปพอสมควรเลยทีเดียว ศรัทธาญาติโยมตังหลาย วันนี้อาตมาจะมาอู้เรื่องเหล่านี้โตย และก็บวกกับเรื่องราวตี้น่าสนใจ๋หลายๆ อย่าง ท่านตังหลาย กำว่ากรรมในตี้เนี้ย ความหมายของพระพุทธเจ้าต้องแปลก่อนนะ กำว่ากรรมแปลว่าก๋านกระทำ ทีเนี้ยก๋านกระทำเนี่ยมันมีอยู่สามตางด้วยกั๋น ก๋านกระทำตี้เฮาเยียะหยังลงไปมันมีสามอย่าง คือ นึ่ง กายกรรม กายกรรมคือก๋านกระทำตางก๋าย ตางร่างก๋ายของเฮานี้ ยกตั๋วอย่างเช่นว่า ฝ่ายบ่ดีก็ฆ่าสัตว์ ลักทรัพย์ หรือประพฤติผิดในกาม เป๋นคนหลายใจ๋เนาะ อันนี้ตางก๋าย ตางฝ่ายบ่ดี ถ้าฝ่ายดีก็สุจริต ก็เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม หรือก๋านกระทำอื่นใดตี้เป๋นกิริยาอาก๋าน เช่นก๋านกิ๋นข้าวก็ดีนะ กิริยาอาก๋านตางก๋าย เช่นยกมือไหว้สวัสดีก็ดี หรือบางทีฝ่ายตี้บ่ดีหน้อยก็อาจจะไปใจ๊มือไปบุบหูตี๋ต๋าเปิ้นนี่เนาะ อันนี้เป๋นก๋านกระทำฝ่ายตางก๋ายตี้มันบ่ดี ก๋านกระทำตางวาจ๋า ข้อตี้สอง ตางวาจ๋าคืออย่างใด ตางวาจ๋าก็คือก๋านเปล่งกำอู้ออกมาตี้เป๋นฝ่ายบ่ดีและฝ่ายดี ฝ่ายบ่ดีก็เช่นว่าอู้จุล่ายหลอกลวงเปิ้น อู้กำส่อเสียดยุยงหื้อเปิ้นนั้นได้แตกคอกั๋น หื้อเปิ้นผิดหัวกั๋นนั้นเนาะ เอากำนั้นไปใส่กำนี้ เอากำนี้ไปใส่กำนั้น ไปบอกหื้อเปิ้นอย่างนั้น ฝ่ายกอไก่ เฮาไปฟังฝ่ายกอไก่ ได้ข่าวฝ่ายกอไก่ เอาไปบอกหื้อฝ่ายขอไข่ ฝ่ายขอไข่ฮู้เรื่อง เอาไปเขาอู้กั๋นละ เฮาเอากำของฝ่ายขอไข่นี่มาอู้ฝ่ายกอไก่ แล้วก็มีเหตุปัจจัยคือตั้งใจ๋จะหื้อเปิ้นได้ผิดหัวกั๋น และสุดท้ายเปิ้นก็แตกแยกออกกั๋น แตกคอกั๋นไป อันนี้เป๋นลักษณะของก๋านอู้ส่อเสียด เป๋นวจีกรรมฝ่ายบ่ดี อู้กำหยาบ อู้กำหยาบคือกำด่าป้อล่อแม่ ด่าทอต่อกั๋น เป๋นกำตี้ใจ๊เรื่องของอวัยวะเพศนะ มาด่าหัวกั๋น เรื่องของเปรียบเปรยเหมือนสัตว์สิ่งหิ่งห้อย สมัยบ่าเดี่ยวนี้ก็ยกตั๋วอย่างเช่นว่า ก๋ายเป๋นกำอู้ตี้เป๋นปกติไปเหียแล้วนะ ยกตั๋วอย่างกำตี้เฮาได้ยินกั๋นทั่วๆ ไป ขออภัยสูมา แต่อย่างกำว่าเหี้ย ซึ่งเป๋นภาษาไทย สมัยแต่ก่อนนี่เหี้ยแปลว่าสัตว์ แต่สมัยบ่าเดี่ยวก๋านเซ็นเซอร์บ่มีละ ในหนังในละครถือว่าเป๋นเรื่องปกติอู้กั๋นนะ ก็แล้วแต่บริบทว่าเปิ้นจะหื้อเป๋นกำหยาบบ่หยาบ ถ้าอู้ในกลุ่มเปื้อนฝูงก็ถือว่าเป๋นกำตี้บ่หยาบ เพราะว่าอู้กั๋นทั่วไปก็บ่ได้มีเจตนาด่า อย่างนี้เป๋นต้น แต่ถ้าไปอู้ในตี้สาธารณชนหรือคนบ่ฮู้จัก ก็ถือว่าเป๋นกำด่า มันก็ปอๆ กับตี้เฮาได้ด่ากั๋นในยุคสมัยแต่ก่อน เปรียบเปรยสูมาเต๊อะเน่อ หื้อมันชัดเนาะ ในธรรมะ เฮาจะด่ากั๋นเป๋นหมูเป๋นหมา ถามว่าทำไมถึงต้องด่าว่าเป๋นหมา สมัยนี้พอเปิ้นอู้เถิงกำว่าน้องหมา มันน่าฮักจะต๋าย น้องแมว อี้เนาะ แต่สมัยแต่ก่อนโยมไปลืมนะฮะ ว่าหมาแมว โดยเฉพาะหมาเนี่ย เฮาบ่ได้เลี้ยงเปิ้นเหมือนสมัยบ่าเดี่ยวตี้ดีตี้สุด หมาสมัยแต่ก่อนเนี่ย เวลาเฮาเลี้ยงแล้วเฮาก็จะป่อยละป่อยขว้างพ่อง เป๋นขี้เฮือนพ่อง เป๋นหยังพ่อง หรือถ้ามันดีมันงามหน่อยก็ขายนะ ขายหื้อหมู่คนจาวดอยพ่องตี้เปิ้นลงมาซื้อเอาน้ำพริกมาแลกอี้นะ หรือกำอั้นตี้สุดมาเฮาเปรียบเทียบก็คือหมาเนี่ยมันเป๋นสัตว์ตี้ต่ำสูมาเต๊อะ หมาเนี่ยมันไปกิ๋นอุจจาระหรือไปกิ๋นขี้นะ เพราะฉะนั้นเวลาไปด่าหัวกั๋นเนี่ย เฮาก็มักจะเอาสัตว์ตั๋วตี้ต่ำๆ ตี้เข้าใจ๋ว่าหมาเนี่ยเป๋นสัตว์ตี้ต่ำ ก็เลยเปรียบเทียบอย่างนี้ เฮาก็เลยเกิดความเจ็บใจ๋ นี่คือลักษณะของก๋านอู้กำหยาบ อู้กำหยาบกำคาย ตลอดจ๋นเถิงกำอู้ตี้เปรียบเปรยเรื่องอวัยวะเพศขึ้นมา ด่ากั๋นลักษณะนี้เป๋นอกุศล เป๋นสิ่งตี้เป๋นบาปนะ เป๋นสิ่งตี้เรียกว่าวจีกรรมฝ่ายบ่ดี และสุดท้ายกำอู้เพ้อเจ้อ หรือว่ากำอู้ตี้มันบ่มีสาระแก่นสารนะ ยกตั๋วอย่างกำอู้เล่นอู้หัว อู้เล่นอู้หัวนี่เล่นได้นะ ต้องมีขอบเขต ก็บ่ถือว่าเป๋นกำอู้เพ้อเจ้อแต่ว่าเตื้อ แต่เมื่อใดเล่นเกินขอบเขตนะ บ่ฮู้จักเล่น บ่ขืนกำนะ เสร็จแล้วก็ปล่อยไว้อย่างอั้น หรือลืมก็แล้วแต่ ปรากฏว่าสร้างปัญหาใหญ่หื้อคนอื่นเกิดความเข้าใจ๋ผิด หรือเกิดความเจ็บแค้นใจ๋ อันนี้ก็เป๋นวจีกรรมฝ่ายทุจริตตี้บ่ดีอะเนาะ อันนี้วจีกรรม กรรมตางวาจ๋า มโนกรรม กรรมตางใจ๋ กรรมตางใจ๋อย่างใด กรรมตางใจ๋ก็คือ คิดพยาบาทอาฆาตแล้วก็จองเวรเปิ้น เนาะ ตางใจ๋นี่นะ กึ๊ดพยาบาท กึ๊ดอาฆาต กึ๊ดจองเวร กึ๊ดอยากจะได้ของของเปิ้น ความโลภเข้าครอบงำ พวกเนี้ยเป๋นฝ่ายบ่ดี แต่ถ้าฝ่ายดีก็เว้นจากกึ๊ดในก๋านเบียดเบียน กึ๊ดในก๋านตี้จะโลภอำเอาของเปิ้น หันถูกต้องต๋ามทำนองครองธรรมพวกเนี้ย ก็เป๋นฝ่ายมโนกรรมตี้ดี อ้อ ลืมไป ฝ่ายวจีกรรมก็เหมือนกั๋น ฝ่ายกำอู้ตี้เป๋นฝ่ายดี ยกตั๋วอย่าง มธุรส กำอู้ตี้อ่อนหวานและเป๋นความจริง กำอู้ตี้เว้นจากก๋านอู้บ่แต๊ ชู้ร้ายหลอกลวง อู้ส่อเสียด อู้กำหยาบ อู้เพ้อเจ้อ พวกเนี้ย เฮาเว้นเหีย สรุปง่ายๆ ก็คือ กรรมแปลว่าก๋านกระทำ ก๋านกระทำเนี่ย พุทธเจ้าได้บัญญัติบ่ยาก บัญญัติลงมาเนี่ยนะ ว่าความหมายมันง่ายตี้สุด นั่นก็คือ พระองค์บอกว่าเหล่าสัตว์เนี่ยเป๋นไปต๋ามกรรมนะ อย่างพระองค์ได้ตรัสสอนไว้บอกว่า กัมมโยนีนะ เฮามีกรรมเป๋นแดนเกิด กัมมพันธุ เฮามีกรรมเป๋นเผ่าพันธุ์ กัมมปฏิสรโณ เฮามีกรรมเป๋นตี้เปิ้งอาศัย ยังกัมมังกริสสามิ เฮากระทำกรรมอันใด จะว่าดีก็ต๋าม บ่ดีก็ต๋าม เฮาจะต้องเป๋นผู้ได้ฮับมรดกตกทอด ทีเนี้ย กำว่ากรรมในความหมายของพุทธเจ้าเนี่ย บ่ได้หมายถึงว่า โอ้ย ทำบาปทำกรรมมาแล้ว จะต้องมาฮับวิบากกรรมนัก อันนั้นมันบ่ใจ้กำว่ากรรม แต่เป๋นผลของกรรม เปิ้นฮ้องว่าวิบาก ทีนี้กำว่ากรรมเนี่ยขยับเข้ามาง่ายหน้อย พุทธเจ้าทรงตรัสบอกว่า บุคคลใดก็ต๋ามนะ ตี้มีพฤติกรรมไปอย่างใด ก็จะเรียกไปต๋ามพฤติกรรมนั้น เรียกว่ากรรม ยกตั๋วอย่างเช่นว่า ในพระสูตรนะ ตี้กล่าวเถิงอคัญญสูตรก๋านก๋ำเนิดขึ้นของโลก มีอยู่ช่วงนึ่งตี้พระพุทธองค์ได้ตรัสบอกว่า กำว่าวรรณะสี่ ในอินเดียมีวรรณะสี่ คือมีชนชั้นวรรณะเนี่ยนะ วรรณะกษัตริย์ พราหมณ์ แพศย์ และก็ศูทร กษัตริย์นี้เป๋นผู้ตี้สูงส่ง มีหน้าตี้ในก๋านปกครองบ้านเมือง วรรณะพราหมณ์เป๋นผู้ตี้ร่ายมนต์ขับกล่อม เพื่อตี้จะทำพิธีแก่เทพเจ้า แล้วก็วรรณะแพศย์คือเป๋นผู้ก๊าขาย เป๋นวรรณะชนชั้นกลาง ชั้นสูงเหมือนกั๋น แต่ชั้นกลางตี้ทำหน้าตี้ในก๋านก๊าขายแลกเปลี่ยนสินค้า และวรรณะศูทรคือเป๋นวรรณะตี้ต่ำลงมาเหลือเปิ้น ในบรรดาสี่วรรณะ เป๋นวรรณะตี้ขายแรงงาน เป๋นทาสอยู่นะฮะ อันนี้ลักษณะนี้ ทีเนี้ยเรื่องราวก็คือว่า ในยุคนึ่งสมัยนึ่งนะ ตี้โลกของเฮานั้นเกิดก๋านเปลี่ยนแปลงไป เริ่มต้นของโลกใหม่ แล้วก๋านก๋ำเนิดขึ้นของกำว่ากษัตริย์เนี่ย มันเกิดขึ้นจากอะหยัง เกิดขึ้นจากก๋านตี้คนตังหลายเนี่ยปากั๋นกึ๊ดว่า โอ้ น่าจะมีบุคคลผู้ตี้มาตัดสินปัญหานะ เพราะว่าสังคมหรือว่ากลุ่มของหมู่เฮาเนี่ยมันเริ่มมีคนตี้กึ๊ดบ่ดี หรือว่าคนตี้เบียดเบียนผู้อื่น ไปลักข้าวสาลีเอ้ยนะ เคสต๋อนนั้นคือไปลักข้าวสาลี แล้วก็ตั้งคนตี้มีลักษณะสวยสดงดงาม ผิวพรรณวรรณะดี องอาจแกล้วกล้า มีสติปัญญาดีกว่าเปิ้น ตั้งมาหื้อเป๋นผู้ตี้พิจารณาคดี ก็คล้ายกับศาลนี่แหละ พิจารณาคดีนี้ว่าควรจะได้ฮับโต้ษอย่างใด ควรจะมีโต้ษอย่างใด จะต้องลงโต้ษอย่างใด แล้วก็วางมาตรก๋านอย่างใด และคนคนนี้มีอำนาจในก๋านตัดสินใจ๋โตย จี้เป๋นจี้ต๋ายได้ อันเนี้ยก็เลยเป๋นตี้มาของกำว่ากษัตริย์ กษัตริย์ กษัตริย์จึงเกิดขึ้นในยุคสมัยนั้นนะ เป๋นผู้มีอำนาจตี้เหนือกว่าคนตังหลาย โดยตี้พื้นเพเดิมแล้วก็คือคนธรรมดาทั่วไปนี่แหละนะ ในกลุ่มในหมู่เดียวกั๋น แต่ว่าในสังคมนั้นยกขึ้น ก๋านกระทำลักษณะนี้เปิ้นฮ้องว่ากษัตริย์ และมีหน้าตี้ดังกล่าวแล้วเนี่ยตี้บอกหมู่เฮา ต่อมากลุ่มตี้สองนั้นเป๋นกลุ่มตี้ได้ยกย่องขึ้นเพื่อความเป๋นพราหมณ์ ความหมายก็คือว่าต๋อนนั้นมันมีปัญหาว่า เอ๊ะ ทุกคนมีความฮู้สึกว่าทำบาปไปแล้ว ไปลักข้าวสาลีแล้วเนี่ย มันฮู้สึกว่าบาปตางใจ๋ ฮู้สึกว่า เอ๊ะ จะถ่ายถอนบาปเนี่ยออกมาได้อย่างใด ฮู้สึกผิด ก็เลยกึ๊ดกั๋นว่าเฮาจะเยียะใดดี ประชุมแล้วก็เอาในกลุ่มนั้นนะ มีกลุ่มบางคนบางพวกมีความฉลาด ทรงจ๋ำดีนะ และขอหื้อทำหน้าตี้ติดต่อกับระหว่างตั๋วเก่าเนี่ยไปปล่อยบาป ปล่อยกรรม ทำพิธีพลีกรรม หื้อจิตใจ๋ของตั๋วเก่ามันสบายใจ๋ เอาบาปออกไปจากจิตจากใจ๋เหีย มันเหมือนมีหยังติดค้างอยู่ ก็เลยยกคนเหล่านั้น กลุ่มนั้น หรือว่าบุคคลนั้นขึ้นมา ว่าบุคคลเนี้ยอาจจะมีหน้าตี้ในก๋านขับไล่ หรือว่าทำพิธีล้างบาปออกไป หื้อหมดจากจิตจากใจ๋ บุคคลนั้นจื้อว่าพราหมณ์ พราหมณ์ ดังเนี้ยเป๋นต้น เพราะฉะนั้นกำว่าพราหมณ์เนี่ยเกิดขึ้นด้วยก๋านกระทำลักษณะตี้ทำประกอบพิธีพลีกรรมก็ดี พราหมณ์ก็เลยปากั๋นไปทำประกอบพิธีหื้อนะ ใหม่ๆ ก็แค่สวดมนต์ หรือว่ากล่าวกำตี้บอกอ้อนวอนต่อเทพเจ้าอย่างต่างๆ สุดท้ายก็มีก๋านพลีกรรมฆ่าสัตว์ฆ่าสิ่งไป อย่างเนี้ยเป๋นต้น ต่อมา ในกลุ่มนั้นก็ปากั๋นปลูกข้าวสาลีนัก หรือเกษตร พืชเกษตรนักขึ้นนักขึ้น ธรรมดาว่าถ้าเฮาปลูกกั๋นอย่างนักๆ แล้ว ผลผลิตมันหื้อมาแล้วมันกิ๋นบ่ตัน ญาติโยม ก็มากึ๊ดใจ๋กั๋นว่าบ้านใต้เอาปั๋นบ้านเหนือ บ้านเหนือเอาปั๋นบ้านใต้ ต่อมาก็มากึ๊ดกั๋นว่า เออ เฮายังบ่เอาของตี้มันมีนักแล้วมันจะเน่าเนี่ย แลกในหมู่เดียวกั๋นมันก็จะบ่ปอนะ เดี๋ยวมันตึงเน่า เฮาก็เอาไปตี้บ้านอื่นพ่อง หรือตี้อื่นพ่อง คนตังหลายก็เลยปากั๋นใส่ล้อใส่เกวียน แล้วก็เอาไปแลกไปเปลี่ยนกั๋น แล้วก็ตั้งฮ้องหรือตั้งบุคคลกลุ่มเนี้ยตี้เอาไปแลกไปเปลี่ยนว่าแพศย์ บ่ใจ้นายแพทย์หรือแพทย์หญิงนะ แพศย์ตั๋วนี้หมายถึงป้อก๊าวานิช แม่ก๊าวานิช หรือบ้านเฮาฮ้องว่าป้อก๊าแม่ก๊านั่นแหละ เนี่ย แพศย์หรือว่าป้อก๊าแม่ก๊าจึงเกิดขึ้นในก๋านกระทำแบบนี้ คือมีลักษณะก๋านแลกเปลี่ยนสินค้า หรือยังบ่มีเงินเตื้อ ต่อมาเมินนานแล้วก็ใจ๊สิ่งตี้เป๋นสัญลักษณ์หรือเครื่องหมายนิมิตตี้เป๋นตั๋วแลก นั่นก็คือเรื่องเงินรูปี อย่างเนี้ยเป๋นต้น เงินกหาปณะ อย่างเงี้ย สมัยบ่าเดี่ยวก็เป๋นเงินบาท เงินดอลลาร์ เงินหยวน อย่างเงี้ยเป๋นต้น ฮ้องลักษณะบุคคลนี้ว่าแพศย์ ต่อมาในบรรดาสังคมคนเหล่านั้นก็กึ๊ดว่า เอ๊ะ เฮาจะเยียะใดดี บ่มีใผทำหน้าตี้ในก๋านจะขุดดินพ่อง ปลูกไฮ่ใส่สวนแล้ว ต่างคนก็ต่างชอบความสบาย จะเอาใผมาดี ก็มาหันบุคคลผู้คนนึ่งตี้มีก๋ำลังวังชานัก และเป๋นคนตี้มีแฮงดีนะ บกไฮ่ใส่สวนดี ก๋ำลังดี ยกนั้นยกนี้ดี ก็เลยแต่งตั้งไปหื้อว่าเป๋นบุคคลผู้ตี้ทำหน้าตี้หมู่เนี้ย ทำหน้าตี้ในก๋านใจ๊แฮงงานนะ เพราะว่ามีแฮงดี ตั๋วดำทะมึน หลังสู้ฟ้า หน้าสู้ดิน ตั้งหื้อว่าเป๋นสูตร กำว่าวรรณะสูตรถึงได้เกิดขึ้นตั้งแต่ยุคสมัยนั้นเป๋นต้นมา อันเนี้ยสรุปแล้วก็คือวรรณะ หรือว่าชนชั้นวรรณะเนี่ย มันเกิดขึ้นจากก๋านตี้สังคมคนเฮาเนี่ยหื้อก้ามัน ถูกก่อญาติโยม สังคมไทยก็เหมือนกั๋น ย้อนกลับมาใก้ตั๋วหมู่เฮา ต่างจากอินเดีย สังคมไทยเนี่ยจะหื้อความยกย่องในบุคคลผู้มีเงินทอง มีเงินนับเป๋นน้อง มีทองนับเป๋นพี่ ฉะนั้นแล้วใผก็ต๋ามตี้มีเงินมีทอง มีหน้ามีต๋าในสังคมญาติโยม แล้วก็ก๋ายเป๋นเครื่องกำหนดจดเจือว่าใผก็ต๋ามตี้มีรถอันมีราคาแปง โดยเฉพาะรถยุโรปก็ดีนะ หรือบุคคลผู้ตี้มีสายคอ เลสแขนเนาะ ใส่มาแล้วเนี่ย เส้นหนาๆ ก็ดีนะ บุคคลนั้นนะ จะเป๋นผู้ตี้ขึ้นจื้อว่า เฮาฮ้องกั๋นว่าป้อเลี้ยง แม่เลี้ยง หรือว่าเป๋นเศรษฐีนะ ถ้าเป๋นคนจีนก็เถ้าแก่เนาะ อันนี้แต่ก่อนเนี่ยบ่งบอกกั๋นสถานะลักษณะนี้ เปิ้นฮ้องว่ามีไฮ่นาป่าตางตี้นัก เฮาก็จะฮู้สึกว่าคนเหล่านี้ได้รับก๋านยกย่องนับหน้าถือต๋า ทั้งๆ ตี้เริ่มต้นมาจากคนตี้ธรรมดาหัวเปียงกั๋นหมดเลย และเฮาก็มาหื้อก้าตรงนี้ ลักษณะเนี้ยเฮาถึงฮ้องเปิ้น คนตี้ร่ำรวยนี้ว่าแม่เลี้ยงป้อเลี้ยง หรือถ้าเป๋นจีนก็เปิ้นก็ฮ้องว่าเถ้าแก่เนาะ เถ้าแก่ อย่างเนี้ยเป๋นต้น หรือว่าเจ้าสัวเนาะ ได้หมดเลยกำเหล่านี้นะฮะ ถ้าใผตี้มีลักษณะหมู่นี้ เฮาก็สังคมจะหื้อก้านัก ก็เป๋นไปต๋ามยุคต๋ามสังคมนั้นๆ ทีเนี้ย ศรัทธาญาติโยมตังหลาย ย้อนกลับมาในเรื่องของกำว่ากรรม กรรมคือก๋านกระทำเนี่ย ญาติโยมตังหลาย บ่มีใผดลบันดาล พระพุทธเจ้าบอกว่า ก๋านกระทำเนี่ย เฮาเยียะอันใดก็จะเป๋นไปต๋ามก๋านกระทำเหล่านั้นนะ และแบ่งออกเป๋นกรรมดีและกรรมบ่ดี ตลอดจ๋นเถิงกรรมตี้บ่ดำบ่ขาว คือดีก็บ่ใจ้ บ่ดีก็บ่ใจ้ เป๋นเพียงกิริยาอาก๋าน นั้นเป๋นต้น ทีเนี้ยมาอู้กั๋น ปอเข้าใจ๋ง่ายว่ากรรมดีกรรมบ่ดีเกิดขึ้นนะ ก็ด้วยก๋านกระทำของเฮาต้านตังหลาย อย่างตี้อู้มาตั้งแต่แรก ว่า โอ้ อย่างมาเป๋นวิบากแต๊เนาะ อย่างมากรรมนักแต๊นักว่า เฮาไปเยียะหยังมาล้ำเหลือ อันนี้เป๋นผลของกรรมตี้เฮาได้ฮับ เมื่อเฮาทำมาแล้ว บ่ว่าจะเป๋นตางก๋าย ตางวาจ๋า ตางใจ๋ ทำความดี สิ่งตี้เฮาจะต้องได้ฮับคือผลกรรมดี ทำความชั่ว สิ่งตี้บ่ดี ผลตี้เฮาจะต้องได้ฮับคือสิ่งตี้บ่ดี นะ ยกตั๋วอย่างเช่นว่าเฮาเป๋นคนตี้บ่เบียดเบียนใผ นะ บุพกรรมในอดีตนั้นก็ส่งผลหื้อเฮานั้นได้ฮับสิ่งตี้บ่มีใผมาเบียดเบียนเฮา นะฮะ อย่างเนี้ยเป๋นต้น เฮาบ่เบียดเบียนสัตว์ เฮาก็มีสุขภาพตี้ดี อายุมั่นแก่นยืนยาว แต่บางคนก็แย้งในใจ๋เหมือนกั๋นว่า ก็ปัจจุบันเนี่ยทำดีขนาดอะ เป๋นคนดี บ่เบียดบ่เบียนใผ บ่ทำร้าย บ่บุบหูตีต๋า บ่ใส่ฮ้ายใผ เป๋นคนตี้ตรงต่อเวลา แล้วก็ทำต่อหน้าอย่างใดก็ลับหลังอย่างอั้นต่อเจ้านายอะ บ่ตันกิ๋นหำละ เพราะว่าคนอื่นเนี่ยปะโถเปิ้นวอกแลนนี่ลอ เนี่ยหยังมันก็ฮู้หลบเป๋นปีก ฮู้หลีกเป๋นหาง เจ้านายมาก็แหมอย่าง ลับหลังก็แหมอย่างนึ่ง ป๋ายบ่ปอได้สองขั้น เฮายังบ่ได้สักขั้นน่ะ อี้น่ะ หรือกำอั้นก็จ่มเดือดร้อนนะ ว่าคนดีน่ะมันอยู่ยาก ทำอะหยังก็สู้เปิ้นบ่ได้นะ อำนาจของเงินเป๋นหลัก อย่างเงี้ยเป๋นต้น อย่างตี้เฮาหันในข่าว หรือว่ากำอู้ในปัจจุบันเกิดขึ้นก็ดี คือเฮาต้องเข้าใจ๋กำว่าผลของกรรมนะ มีก๋านกระทำคือกรรม แล้วก็ต้องมีผลของกรรมคือวิบาก วิบากกรรมเนี่ย มันเป๋นเรื่องตี้อยู่ในกฎของกำว่ากรรมเหมือนกั๋น ตี้เป๋นอจินไตย เฮาบ่สามารถตี้จะระบุเจาะจงไว้ได้ว่าทำกรรมแล้วบ่ว่าดีหรือฮ้ายจะได้ฮับเมื่อใด แต่อย่างน้อยตี้สุด คนฮับก็จะได้ฮับในปัจจุบันนั้น ยกตั๋วอย่างเช่นว่าเฮาทำกรรมดี เฮาก็จะสบายใจ๋ละ เฮาทำกรรมบ่ดี เฮาก็จะกลัวคนฮู้ละ บ่สบายใจ๋ ทีเนี้ยศรัทธาญาติโยม ผลกรรมตี้เกิดขึ้นนะฮะ เฮาทำกรรมไว้ในอดีตอย่างใด เฮาจะต้องได้ฮับไว้ ฮับบางครั้งก็ตันต๋าหันเลย ตันต๋าหันชัดๆ ในต๋อนนั้นเลยนะ บางคนก็เอาก๋งไปยิงนะ ไปยิงนั้นยิงนี้ สมัยแต่ก่อนมันสะต๊อน โดนไม้ละปิ๊กมา โดนใส่หูใส่ต๋าตั๋วเก่า หูหนวกต๋าบอด อันนี้ก็กรรมตันหันในปัจจุบันเลย แต่บางคนกรรมนั้นก็กว่าจะหื้อผลเนี่ย โอ้ ปู๊นน่ะ ต๋อนใก้ต๋าย มีลักษณะอาก๋านแบบนั้นแบบนี้เกิดขึ้นนะ ฮ้องอย่างงัวอย่างควายอย่างเงี้ย ตี้เกยทำกรรมมา หรือบางครั้งก็บ่ได้ฮับในจาตินั้นเลย ต้องรอจาติต่อไป เฮาก็เลยบ่เข้าใจ๋ว่า โอ้ คนตี้ทำกรรมดีจะใดเถิงบ่ได้ดี ทำกรรมชั่วจะใดเถิงได้ดี บ่ได้ฮับกรรมชั่วเลย เฮาก็ต้องเข้าใจ๋ว่า คนเฮาคนคนนึ่ง ศรัทธาญาติโยม มันมีตึงดีตึงบ่ดีอยู่ในตั๋วของเฮา เฮาบ่ได้เป๋นคนดี 100% นะ ญาติโยมตังหลาย แต่บ่แต่ญาติโยมว่า บางครั้งเฮาก็เป๋นคนดี บางครั้งเฮาก็เที่ยงตรง แต่บางครั้งเฮาก็บ่เที่ยงตรงนะฮะ ถามว่าเฮาเป๋นคนดีก่อ เฮาเข้าใจ๋ว่าเฮาเป๋นคนดีแล้วนะ แต่บางสิ่งบางอย่างมันก็ยังทำหื้อเฮาฮู้สึกว่าเฮายังบ่ดีปอเตื้อ หรือว่ายังมีกรรมเล็กๆ น้อยๆ ตี้เฮาจะทำ เพราะนั้นสิ่งเหล่าเนี้ย บางจาติเฮาก็ทำดีพ่องบ่ดีพ่อง บางจาติก็ทำดีนักกว่า บางจาติก็ทำดีน้อยกว่า ทำกรรมชั่วนักกว่า มันก็เป๋นเหตุเป๋นปัจจัยส่งผล กรรมเหล่านั้นเรียกว่ากรรมเก่า ทีเนี้ยกรรมเก่าเนี่ย ในกำความหมายของพุทธเจ้าเปิ้นบัญญัติว่าอย่างใด พุทธเจ้าบ่ได้บอกว่า เออ ไปเยียะอย่างอั้นเยียะอย่างอี้มา ซวย เดือดร้อนวุ่นวาย บ่มีโจ้ค เป๋นกรรมเก่า พุทธเจ้าบ่ได้บัญญัติอย่างนั้น พุทธองค์ได้หื้อความหมายนิยามไว้ง่ายๆ ว่า ก๋ายเนี่ยคือกรรมเก่า เนี่ยนะ ก๋ายเนี่ยนะ ร่างก๋ายเนี่ย ตี้เฮาเข้าใจ๋ว่าเป๋นตั๋วเป๋นต๋นเฮาบ่าเดี่ยวเนี้ย ก๋ายเนี่ยคือกรรมเก่า ไปแยงผ่อแว่นเหียเน่อญาติโยม ไปส่องกระจกเหีย ว่าเฮาหน้าต๋าเป๋นอย่างใด บางคนใค่ดั้งมันโด่ง ดั้งเกิดมาดั้งมันแมบ บางคนก็ดั้งโด่งเกินไปเหมาะอี้น่ะ ปกคกไว้น่ะ ดั้งโมเหียอี้น่ะ เออ ใค่หื้อมันงามมันบ่งามอะ บางคนก็ต๋าลี้เหียนะ บางคนก็ปากเบี้ยวเหียอะ บางคนก็ โอ้ งามล้ำงามเหลือ ต๋าก็ยังพอเหมาะแต๊เหมาะว่า ต๋าหวานนะ คิ้วก็งาม บ่ต้องแต่งต้องเสริม ก็งามเป๋นธรรมชาติ แต่บางคนแต่งอย่างหื้อก็ตึงบ่งาม ยะ บางคนแต่งเถิงจะงาม บางคนแต่งมาแล้วบ่งามก็มี ป้อจายบางคนก็รูปหล่อหุ่นห้างดีอยู่แล้วนะ แม้นบ่แต่งอย่างใดก็ดี บางคนนี่ โอ้โห ต่ำงอต้อ ดำก็ดำเนี่ยนะ คอก็สั้นเหียเนาะ เดินไปไหนก็บ่สง่าราศี แม่ญิงก็ตึงบ่ผ่อนะ ยามเป๋นบ่าวเนาะ มันเนี่ยคือกรรมเก่าของใผของมัน ญาติโยม ได้มาบ่เหมือนกั๋น แต่เมื่อบ่สวยบ่หล่อแล้วทำไงอะ ญาติโยมตังหลาย กรรมปัจจุบันจ้วยได้ กรรมปัจจุบันสำคัญตี้สุด พุทธเจ้าว่า เฮาถึงบ่แปลกใจ๋ว่าจาใด กรรมปัจจุบันเนี่ย คนเฮาถึงปากั๋นไปเสริมความงาม บ่งามเยียะหื้องามได้ ญาติโยม บ่เหมาะเยียะหื้อเหมาะได้ บ่สวยเยียะหื้อสวยได้นะ ปากั๋นไปศัลยกรรมตกแต่ง แต่ก็แลกมาด้วยเงินทองตี้ต้องเสี้ยงไปจ๋ำนวนนัก หรือแลกมาด้วยความเจ็บปวดนะ ความเสี่ยงต่อโรคภัยไข้เจ็บตี้จะต้องเกิดขึ้นในอนาคตในระยะยาว ซึ่งบ่ฮู้ว่าจะเกิดหรือบ่เกิดนะ เพราะว่าสารแปลกปลอมบางอย่างตี้เฮาฉีดเข้าไป อย่างเนี้ยเป๋นต้น ทีเนี้ย อันนี้คือกรรมปัจจุบัน คนตี้บ่งามก็ไปแต่งงามได้ เข้าทำบิวตี้ซาลอนนะ ไปตัดผม ป้อจายก็ทำเท่ทำหล่อเนาะ ไปตัดทรงผม ไปย้อมผมจากสีขาว ก็ไปทำหื้อมันเป๋นสีดำนะ หรือบ่พิสมัยสีผมนั่นก็อาจจะเอาไปเป๋นโกรก เป๋นสีประกายแสด เยียะกั๋นไป บางคนก็ใค่เป๋นสีเหลือง บางคนก็ใค่เป๋นสีแดง ก็แล้วแต่ความต้องก๋านเหล่านั้น เรียกว่าหื้อเกิดความมั่นใจ๋ บางคนก็ไว้ผมยาวแล้วก็ฮู้สึกว่ามีความเป๋นแม่ญิงตี้ค่อนข้างเรียบร้อย บางคนก็เก๊าผมไว้ บางคนก็ไปทำหื้อมันเป๋นลอนแบบสมัยก่อนเป๋นทรงผมฝรั่งนะ ต่อมาก็เป๋นทรงผมแหมรูปแบบนึ่ง เก่าไปกว่านั้นก็เป๋นทรงผม อันอาตมาใจ๊กำว่าทรงผมปลากระป๋องสามแม่ครัวโยม คือผมยาวๆ แล้วมันม้วนๆๆๆ ออกมาไว้ตี้บ่าเนี่ยเนาะ สองข้างนี่นะ ผ่อปลากระป๋องสามแม่ครัว บ่ฮู้ว่ามันจื้อทรงผมหยัง แต่ฝรั่งนี่ปัดตังข้างนี้เนาะ อันนี้ก็จะเป๋นทรงประมาณนี้ ต่อมาก็ถ้าเป๋นป้อจายก็จะเป๋นทรงตี้แบบ สมัยก่อนก็จะเป๋นทรงยาวๆ ทรงเอลวิสตี้เปิ้นนิยม หรือว่าอะหยังก็แล้วแต่ ทรงผมยาว เป๋นฮิปปี้ บางคนก็ตัดหื้อมันสั้นนะ ยุคต่อมาในยุคก๋างๆ ยุคของอาตมาเป๋นละอ่อนตี้ฮิตๆ ก็ทรงสกินเฮด ทรงผมสั้นๆ คือหมายความว่าตัดเหมือนโก๋นนะ แต่บ่เถิงขั้นโก๋น อันนี้ก็ฮิตฮอตมาในยุคนึ่งสมัยนึ่งนะ ต่อมาก็เป๋นทรงผมตี้ถ้าอาตมาเป๋นวัยรุ่นแต่ก่อนก็เปื้อนๆ ก็จะปากั๋นไว้ผมยาวหน่อย แล้วก็แสกก๋าง แล้วก็แบะออกมานะ เป๋นทรงผมวัยรุ่น แล้วก็ตัดคล้ายๆ รองทรงชนิดสูงนะ แล้วก็เสยผมเนี่ยไปด้านหลัง นึกภาพออกเนาะ อันนี้ก็จะหล่อไปแหมแบบนึ่ง ส่วนแม่ญิงก็ตัดผมบ๊อบนะ ตัดผมบ๊อบตี้น่าฮัก น่าฮัก ทรงนี้ก็ก่ำลังฮิตฮอตกั๋น แล้วก็ป่อยยาวตังป๋ายๆ ตังลุ่มนี่นะ ได้ไปตังท้ายทอย ตังง่อนเฮา ก็แล้วแต่ ไก่งามเพราะขน คนงามเพราะแต่ง ความหมายนี้ก็คือว่ากรรมปัจจุบันนั่นแหละนะฮะ ทำอย่างใดอะหื้อมันงามนะ ตื่นขึ้นมาหน้าสดบ่งาม พอเอาแป้ง เอาพัฟ เอาของอย่างต่างๆ เนี่ยไปใส่หน้าใส่ต๋า ไปเขียนคิ้วเขียนคาง ไปทำคิ้วสไลด์อย่างก็แล้วแต่ พออย่างอี้จะออกจากบ้านเนี่ยงามเลย อี้นะ บ่าเดี่ยวทำได้ อันนี้ก็คือก๋านกระทำอะโยม ก๋านกระทำตี้ทำหื้องามขึ้นได้ ฉะนั้นแล้วกรรมเก่าเนี่ย คือก๋ายเนี่ย เฮาได้มาอย่างใด ตึงความงามความหล่อ และขณะเดียวกั๋นตับไตไส้พุงเฮา ของตังในลอโยม ผิวพรรณวรรณะตี้หันตังนอกลองามก่อ บางคนนี่เกิดมาพร้อมกับโรคภัยไข้เจ็บนะ เป๋นโรคประจ๋ำตั๋วมาเลยนะ ได้มาตั้งแต่ก๋ำเนิด อันเนี้ยก็เป๋นกรรมอย่างนึ่งตี้เนาะ บางคนก็มาพร้อมสุขภาพตี้แข็งแรง บางคนก็มาพร้อมอาก๋าน 32 ตี้บ่ครบ ล้วนแล้วแต่เป๋นกรรมเก่าทั้งนั้น ถ้ามีคนถามว่ากรรมเก่าคือหยัง ตอบไปเลยว่าพุทธเจ้าบอกร่างก๋ายเนี่ยคือกรรมเก่า แล้วพุทธเจ้าก็แถมแหมตวยว่า ทั้งไม่ใช่ของเธอและไม่ใช่ของใคร อ้าว ต๋ายละ บ่ใจ้ของเฮาแล้ว จะใดมันมาอยู่เนี่ย เดี๋ยวจะอธิบาย ก็คือว่าบ่ใจ้ของเฮานี่ก็คือ เฮาตี้แต๊จริงมันบ่มี แล้วก็บ่ใจ้ของคนอื่นตี้จะดลบันดาลหื้อนะ เพียงแต่ว่ามันเกิดจากก๋านกระทำในอดีตชาติ ตี้สมมุติว่ามีเฮา เฮาเข้าใจ๋ผิด เข้าใจ๋ยึดมั่นถือมั่นว่าก๋ายกับจิตนี่เป๋นของเฮา ด้วยความยึดมั่นถือมั่นนี่แหละ ความเป๋นเฮาเนี่ยเกิดขึ้นโดยสมมุติ แล้วก็สร้างบาปสร้างกรรมตั๋วนั้นก็ส่งผลหื้อมาเกิดในชาตินี้ ถ้าเฮายังวนเวียนอยู่ความยึดมั่นถือมั่นเนี่ย เฮาก็จะไปเกิดต่อ ไปใจ๊กรรมในอนาคตตี้จะต้องไปเกิดแหม คำว่าใจ๊กรรมคือมันสร้างเหตุคือร่างก๋ายนี้ต่อไป เอา แล้วทีนี้เฮามาอู้เถิงว่าเฮาจะได้ต้องมาปะคนนั้นคนนี้เหรอ ตี้มันดีกับเฮาก็ดี บ่ดีกับเฮาก็มี หันหน้ากั๋นก็ใค่ปัดละ กุยสกั๋นละ อี้นะ หันหน้ากั๋นก็ใค่ด่าละ บางคนหันหน้ากั๋นก็ถูกชะต๋า เหมือนเฮาอยู่กั๋นมาเป๋น 40-50 ปี๋ เหมือนจาติแล้วเฮาเกยเป๋นอะหยังกั๋นมา อี้เนาะ เกิดมาแล้ว เอ๊ะ เฮาจะได้รวย บางทีมาปะอะหยังคนตี้มีน้ำใจ๋ คนบ่มีน้ำใจ๋ ปะกับเหตุก๋ารณ์ตี้ดี ปะกับเหตุก๋ารณ์ตี้บ่ดี อันนี้เป๋นกรรมเก่าก่อ คืออย่างอี้ ญาติโยมตังหลาย พอพุทธเจ้าบอกว่าร่างก๋ายนี้คือกรรมเก่าเนาะ กรรมเก่าคือร่างก๋าย ร่างก๋ายมันคือหยังพ่อง คือต๋า เพราะว่าเฮามีต๋าเนี่ย เฮาเถิงสัตว์ต๋าหัน เฮาหันสิ่งใดล่ะ กรรมเก่าเนี่ยมันปาหื้อเฮาไปหันในสิ่งนั้น ยกตั๋วอย่างเช่น เฮาหัน หื้อต๋าเฮาเนี่ยไปปะกับสิ่งตี้เฮาบ่ประสงค์ดี คือหมายความว่าสิ่งตี้เฮาบ่ชอบอะ หันในนี้หันละจังเหงาหอ อี้น่ะ บ่ชอบขี้หน้า นี่ก็เพราะว่ากรรมเก่าเนี่ย คือต๋าเนี่ยมันปาหื้อไปปะในสิ่งตี้เฮาทำในอดีต เป๋นผลกรรมนั้นนะ ดลบันดาลหื้อเกิดขึ้น ก็คือกรรมนะ ดลบันดาล บ่มีใผเป๋นผู้ดลบันดาลหื้อนะ อันเนี้ยต๋า หรือบางครั้งก็ได้ไปปะในสิ่งตี้ดีๆ งามๆ โอ้ย อย่ามางามแต๊งามว่า ได้มาแอ่วตี้นี่ตี้เหมาะเนาะ กรรมตี้เฮาเกยทำในอดีตไว้ ก็มาตางต๋า ทำหื้อเฮานั้นจะต้องได้หันในสิ่งตี้งดงาม สวยงาม สบายใจ๋ หูได้ยินเสียงตี้ม่วน โอ้ อย่ามาม่วนแต๊ เปิ้นเปิดเพลงฟัง เปิ้นเปิดธรรมะฟัง แสดงว่าจาติแล้วเนี่ย เฮาได้อู้ในสิ่งตี้ไพเราะเพราะพริ้ง ได้ทำในสิ่งตี้ดี กรรมเนี่ยก็เป๋นเหตุปัจจัยหื้อหูเฮาดี ได้ยินเสียงชัดเจน และได้ยินเสียงตี้ดีๆ แต่ขณะเดียวกั๋นบางคนก็ โอ้ ได้ฟังก็กำจ่ม กำแจ้ง กำด่า ปายบ่ปออยู่ใก้ก็บ่ฮู้ คนเยียะก๋านกั๋นลุ่มๆ ล่ำๆ บ่ได้หลับบ่ได้นอนนี่นะ กรรมในอดีตทำหื้อเฮามีหู หูก็ดี และหูปายบ่ปอหูได้ยินเสียงตี้มันบ่ดีตวยอะ ทำหื้อเฮาเดือดร้อนวุ่นวาย โอ้ย อย่ามาบ่ม่วนแต๊บ่ม่วนใจ๋ โยมว่ามันเป๋นอั้นแต๊ก่อ โยมลองสังเกตนะ มันมีคนสองคนนอนอยู่ในบ้านเดียวกั๋น แต่คนละห้อง เสียงตี้อยู่รอบข้างเนี่ย มันได้ยินหมด บ่ว่าจะเสียงเมื่อคืนเขากิ๋นเหล้าเมายา หรือว่าเขาจะเยียะก๋านก็ดี เสียงรถมันบึดบัดบึดบัดก็ดี หรือบ่มีเสียงคน บ่มีเสียงเครื่องยนต์สักอย่าง มีเสียงจิ้งหรีดแมงจรนะ มีเสียงแมวมันฮ้องเมื่อคืนพ่อง เสียงหมาพ่อง หยังมันเห่ามันหอนนี่นะ คนบางคนเนี่ยนอนหลับเป๋นต๋ายเลย ถามว่าฮู้เรื่องก่อ ก็ฮู้แต่บ่สนใจ๋นะ กรรมฝ่ายหูเนี่ยมันบ่ได้หื้อผล แต่กับแหมคนนอนเนี่ย โอ้ย นอนบ่หลับแต๊บ่หลับว่านะ อันนี้แค่ว่าคนเนี่ยเสียงดังก็ดี เครื่องยนต์ดังก็ดี นอนบ่หลับ อันนี้เข้าใจ๋ แต่มันมีบางคนน่ะ ได้ยินเสียงอะหยังอะ ได้ยินเสียงอะหยังก่อ แมง อันนั้นอะหยังน่ะ มันดังอะโยม แมงจ้า แมงจ้าเนี่ย จ้า จ้า เสียงดัง หรือว่าเป๋นเสียงนก หรือว่าเป๋นเสียงอะหยังอะ จิ้งหรีด แมงจร จิ้งหรีดเนาะ เสียงจิ้งหรีดฮ้องเมื่อคืน ดังเนี่ย นอนบ่หลับ อ้าว หยังเป๋นอย่างนั้นน่ะ คนอื่นเปิ้นหลับดีนอนดี บ่หันจะใส่ใจ๋ มันเสียงธรรมชาติดี บางคนเนี่ยจะนอนเมื่อวัน หรือว่าจะเยียะก๋านเมื่อวัน บ่มีสมาธิ เพราะว่าเสียงนกมันฮ้องข้างๆ เออ ก็แปลกดี นี่ละกรรมตี้มันแต่งมาตังหูบ่เหมือนกั๋นนะ โยมหันละ บ่เหมือนกั๋นเลยนะ โยมจะหันคนประเภทนี้มันมี ฉะนั้นแล้วเนี่ย กรรมนะ ในอดีตคือหูก็ดี ต๋า หู ฮูดัง ลิ้น ก๋าย ร่างก๋ายเนี่ยนะ และก็ใจ๋ คนบางคนนั่งอยู่ใก้กั๋นนะ ถามว่าบางคน โอ้โห เอาผ้ามาใส่หนาว ก๊อบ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  โอ้ย ยังมาหนาวอันล้ำเหลือ แล้วตั๋วเก่ายังมาหนาว อู้ บ่ไปหนาวเด้ ฮ้อนมีต๋ายเนี่ยนะ บางคนก็นุ่งเสื้อกล้ามยะ นุ่งแขนสั้น ก็ยังบ่เหมือนกั๋นนะ ก็บางคนเมื่อย บางคนบ่เมื่อย ไอ้คนบ่เมื่อยก็ว่าคนเมื่อยว่า เออ อันนี้ก็ยังขี้โรค แต่ว่านี่นะ อันนี้ว่าบ่ได้นะญาติโยม เพราะกรรมใผกรรมมันเน่อ สร้างกรรมมาอย่างใด ก๋ายนี่คือกรรมเก่าเนาะ เพราะบางคนนั้นตี้เปิ้นเมื่อย อาจจะด้วยสาเหตุตี้ว่าร่างก๋ายของเปิ้นเนี่ยมันบ่ต้านทานต่ออุณหภูมิเต้าอี้ อย่างสมมุติบ่ต้านทานต่ออุณหภูมิ 27 องศา พอลงมาต่ำไปกว่านั้นก็เมื่อยละ นี่นะ ต่างกับแหมคนตี้สบาย ขณะเดียวกั๋นพอคนตี้ ถ้าอุณหภูมิมันต่ำลงแล้วทนบ่ได้ แหมคนนึ่งก็สบาย แต่พออุณหภูมิมันนักขึ้นฮ้อนเนี่ย ปรากฏว่าคนตี้เกยเมื่อยนั้นสบาย แต่คนตี้ ชอบเย็นๆ นะ พออากาศฮ้อนแล้วฮู้สึกใจ๋บ่ดีละ เหื่อแตกเหื่อฟุ้ง จะเป๋นลมเป๋นแล้งขึ้นมา อันนี้ก็แล้วแต่ก๋ายของแต่ละคน กรรมของใผของมัน ว่าบ่ได้เนาะ นี่ก็คือก๋าย นี่คือกรรมเก่า เป๋นเหตุปัจจัยหื้อเฮาได้หันเหตุก๋ารณ์ตางต๋า ได้ยินเสียงตางหู บ่ว่าจะเป๋นบุคคล สถานตี้ สัตว์สิ่งหิ่งห้อย ส่วนความชอบความบ่ชอบ มันเป๋นเรื่องของกรรมปัจจุบันละ ญาติโยมตังหลาย เฮาสามารถทำได้ฮะ ว่าเปลี่ยนแปลงจากสิ่งตี้บ่ชอบหื้อชอบได้ หรือบ่ชอบก็หนีไปเหีย เฮาสามารถเปลี่ยนสิ่งตี้ชอบหื้อชอบขึ้นไปได้ หรือว่าหื้อมันเป๋นก๋างๆ ก็ได้ มันแล้วแต่จิตใจ๋ของเฮาจะปรับหื้อเป๋นกรรมใหม่ เฮาสร้างกรรมใหม่อย่างใด เช่นว่าเฮาหันเปิ้นไปกิ๋นไปตานเนี่ย แห่กฐินผ้าป่า อู้ กูตึงเยียะ กูตึงทำ อันนี้แสดงว่าเฮาสร้างเหตุใหม่ ตี้เฮาจะไปปะในอนาคตกาลไปหน้า คือได้ก๋ายใหม่ แล้วเฮาไปหันไปสัมผัสสิ่งตี้มันละเอียดหรือบ่ละเอียดต่อไป เฮาหันเปิ้น โอ้ เปิ้นถือศีลดี ปฏิบัติดี ซาลาเปานอกขาวในดำนั่นกะ นั่นเนาะ วิบากกรรมเนี่ย นอกจากเฮาบ่ได้อั้น เฮาก็จะก๋ายไปเป๋นซาลาเปานอกขาวในดำ บ่ใจ้ซาลาเปากิ๋นนะ อาจจะได้อัตภาพร่างก๋ายตี้ตั๋วดำก็ได้นะ หรือว่าเป๋นกำอู้ตี้คนอู้อะหยังแล้วคนก็บ่เจื้อบ่ฟัง หรือได้ผิวพรรณวรรณะตี้มันบ่งามอะ อี้ก็ได้ ใผจะไปฮู้ แหมคนนึ่งไปหันเปิ้นปฏิบัติธรรมยกมือสาธุ เฮายังเยียะบ่ได้เลย โอ้ เปิ้นได้ทำบุญได้กุศล ขออนุโมทนาตวย เกิดมาจาติหน้าก็จะมีแต่คนตี้เปิ้นอินดู สงสาร เมตต๋า มีผิวพรรณวรรณะงาม ไปตี้ไหนคนหัน โอ้ หยังมาเป๋นตี้ดี เป๋นตี้น่าฮัก เออ แม่ญิงคนเนี้ย ละอ่อนคนเนี้ย ป้อจายคนเนี้ย หยังน่าฮักแต๊ เนี่ยมันมีตี้มาตี้ไปหมด ญาติโยมตังหลาย มันอยู่ตี้ก๋านกระทำปัจจุบันของเฮา แล้วพุทธเจ้าบอกว่า ก๋านกระทำปัจจุบันเนี่ยสำคัญที่สุด เพราะกรรมอดีตเฮาไปแก้บ่ได้ละ จะมีใผสักคนบอกว่าไปแก้กรรมในอดีต บ่ต้องไปแก้ ญาติโยม เฮาไปแก้อะหยังอะ กรรมในอดีตเฮาได้ก๋ายมาเยียะ เป๋นแม่ญิงก็เป๋นเยียะ เป๋นป้อจายก็เป๋นเยียะ หน้าต๋าเยียะ ดั้งหูต๋าปาก จะแก้ก็แก้ในปัจจุบันเนี่ย ไปทำต๋าสองจั๊น ไปอะหยังอะ ไปเหลากางนะ หรือว่าจะไปเยียะใดอะ หื้อผิวพรรณวรรณะ อาบน้ำแร่แจ้น้ำนม ไปทำคิ้วสลงสไลด์ อันนี้ทำหื้อกรรมเก่าเปลี่ยนได้ในปัจจุบันได้อยู่แบบนี้ แต่มันก็มีข้อแม้อยู่ นึ่ง สอง สาม นะ ว่าแล้วแต่ว่าจะไปปะอะหยังแบบไหนอย่างใด ทำแล้วดีกาบ่ดีกาก็มี ทำแล้ว โอ้ย ออกมางามอย่างนางฟ้า หรือทำแล้วหน้าพัง หน้าเบี้ยว หน้าบูด ฟ้องร้องกั๋น ก็มีถมไป ญาติโยม ทำแล้วอาจจะดี บ่มีปัญหาในอนาคต หรือทำแล้วในอนาคตอาจจะปะโรคภัยไข้เจ็บเข้ามา เสี่ยงต่อมะเร็ง เสี่ยงต่อสิ่งนั้นสิ่งนี้ ก็แล้วแต่ นั่นมันบ่เหมือนของตี้มันเป๋นธรรมชาติมา ของตี้เป๋นธรรมชาติมาเนี่ย บางคนก็สวยหล่อในยุคสมัยนึ่งนะ ต๋อนตั้งแต่เป๋นละอ่อนมาจ๋นเถิงหนุ่มเถิงสาวเถิงคนก๋างคนเริ่มหย่อนคล้อยนะ ถ้าฮักษาตั๋วเก่าดูแลดีหน้อยก็จะกุ้มยาวเมินไป แต่ถ้าบางคนก็ต่อหื้อดูแลอย่างใดหรือบ่ได้ดูแลเนี่ย ก็อาจจะเสื่อมไปต๋ามสภาพธรรมชาติของเขา เป๋นเรื่องปกติของร่างก๋ายนี้ตี้เป๋นกรรมเก่า แต่อาตมาเจื้อว่า บ่ว่าจะสวยหล่อ บ่ว่าจะเป๋นอย่างใดก็แล้วแต่ สิ่งเหล่านี้มันเปลี่ยนแปลงไป ขอหื้อสุขภาพดี เฮาอาจจะได้สุขภาพดีบ่ดีเนี่ย มันเป๋นกรรม กรรมตี้เฮาเกยสร้าง เป๋นกรรมเก่าในอดีต คือตี้ผ่านมาปี๋แล้วปี๋ก่อน ต๋อนละก่อนเนี่ย เฮาใจ๊ร่างก๋ายอย่างใดสมบุกสมบันก็ นักล้ำไปก็บ่บำรุงกา บ่ดูแลกา บ่ผ่อกอยกา เยียะก๋านหนักหลับดึง เดิ็กดึงเกิงคืนไถก้ามือถือหั้นกา นะ ระวังหื้อดี เฒ่ามาแก่มาเฮาก็จะได้วิบากกรรมเฮาแบบนั้นแหละ เฮาก็จะก๋ายเป๋นคนตี้ต๋าสั้น หรือสายต๋ายาว สายต๋าพร่า สมองเบลอ เนาะ อยู่กับมือถือนักล้ำไป เถิงขั้นตี้บางครั้งเนี่ยอาจจะโจคฮ้ายต๋าบอด อย่างเงี้ย หรือบางทีอยู่นักล้ำไปก็อาจจะทำหื้อสมองมันบ่ดี มีปัญหาไขมันเกาะกุมลุมลาอวัยวะภายใน เนาะ กล้ามเนื้อหดหาย ก็มีโอกาสตี้จะเจ็บจะป่วยได้ เพราะเฮาบ่ฮู้จักตี้จะบริหารสิ่งเหล่านี้ ทำกรรมปัจจุบันหื้อดี วันนี้เฮาหันมาดูแลร่างก๋าย ดูแลสุขภาพอย่างต่างๆ เนาะ อยู่อย่างเข้าใจ๋ชีวิต เฮาสร้างกรรมใหม่ตี้ดี อายุเฮาก็ยืนยาวไป สุขภาพก็แข็งแรง แต่ใผบอก เออ ต๋ายจ้างมันเต๊อะ คนเฮาสักวันมันตึงมีเหมือนกั๋นหมดอะ โรคภัยไข้เจ็บ เฮาอู้อี้อู้ได้ อาตมาเกยได้ยินหลายๆ คนอะ เออ จ้างมันเต๊อะ อายุมันจะปอ 100 ต๋ายก็ต๋าย จ้างมันเต๊อะนะ กิ๋นเข้าไป ความสุขของเฮา ถามว่าแต๊ก่อ แต๊ก่ะ ความสุขได้ต๋อนนั้น กิ๋นต๋อนนั้นได้ต๋อนนั้น มีความสุขต๋อนนั้นแต๊ แต่สิ่งเหล่าเนี้ยโยมต้องเข้าใจ๋นะว่ากรรมเหล่าเนี้ยมันบ่มีกำว่าฟรี มันมีราคาตี้เฮาจะต้องจ่ายนะญาติโยม เฮากิ๋นอะหยังนักล้ำไป บ่บันยะบันยัง ใค่กิ๋นปิ้งกิ๋นย่างกิ๋นซ่า ใค่อยากกิ๋นอย่างดิบๆ ใค่อยากกิ๋นอย่างตี้มันเป๋นของเผาจี่เนาะ ทำหื้อมันสุกเกิ่งบ่สุกเกิ่ง จิ้มน้ำจงน้ำจิ้มลำๆ อาตมามาหันบางคลิปอันตี้เปิ้นผ่อเนี่ยแข่งขันกิ๋นอาหาร พุทโธ ธัมโม สังโฆ มันกิ๋นอย่างนั้นน่ะ ถ้วยบ่าเล็กบ่าเล่น บ่ฮู้ใหญ่แต๊ใหญ่ว่า กิ๋นหนมเส้นพร้อมกับผักเผือก ว่ามันกิ๋นเข้าไปได้ถ้วยบ่าเล็กบ่าเล่นนะญาติโยม ไปบ่ปอจะกิ๋นถ้วยเดียวน่ะ โอ้ มันกิ๋นไปได้อย่างใดน่ะ กิ๋นโชย แล้วมันก็กิ๋นแต๊ๆ เนี่ยน่ะ อันนี้นี่อายุ หมอบอกว่าอายุบ่ยืน เพราะว่าร่างกายทำงานหนักล้ำไป มันมีก้าตี้เฮาต้องจ่ายนะญาติโยม กรรมเก่านี่ก็จริง แต่ว่าเฮาก็ต้องดูแลฮักษาไว้เพื่อหื้อสุขภาพมันดี อายุมั่นยืนยาว ดีกว่าตี้เฮาจะต้องมาเจ็บมาป่วยในอนาคต แล้วก็เจ็บป่วยยังบ่ปอนะ รำคาญเนี่ย ติดเตียงกายอะ กิ๋นหยังก็บ่ได้แล้ว หมอห้ามว่าห้ามกิ๋นนะ ห้ามกิ๋น เพราะหยัง เพราะเป๋นเก๊าอย่างเงี้ย เพราะแต่ก่อนบ่ได้ระวัง หมอบอกว่าระวังยูริกนะ เออ จะต๋ายจ้างมันเต๊อะ คนเฮามันอายุมันบ่เยียะ กิ๋นไปเต๊อะ ไอ้น่ะ กิ๋นเข้า กิ๋นเข้า ยูริกสะสมไปมี ตี๋นปองอะกะ สูมาเต๊อะ เข้าหาโฮงยาปู้นลู เข้าไปเรียบร้อย หมอบอกต่อไปนี้กิ๋นหยังก็บ่ได้ละ เออ จ๋ำเป๋นบ่ฟังหมอก็บ่ได้ละ มีบางวันนะ ลึกหน้อย บ่า จ้างมันเต๊อะ มันมอกใดนึ่ง หยอกลาบหื้อกำลอ ใส่คนในนักๆ ไอ้ต๋อนกิ๋นน่ะลำนะ ของแสลงเนี่ยมันลำนะโยม ไปมีพอมันออกฤทธิ์มา โอ๊ย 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 คังเอย เอยอะ เอามือไปลูบบ่ได้ยังเจ็บนะ เป๋นโรคเก๊านี่นะ ใผบ่เจ็บ ใผบ่เป๋นบ่ฮู้ อันนี้อาตมาก็บ่เป๋นนะ แต่หันคนตี้เปิ้นเป๋น เปิ้นอู้ฟังแล้วก็หันอาก๋านแล้ว อุ้ย ทรมานน่าดู ก็ไปหาหมอแหม ทำกรรมปัจจุบันฉีดยาเข้าไป กำเดียวเนี่ยเหมือนบิดขว้าง หายแหมละ แต่ยาตั๋วนั้นก็มีผลต่อกระดูก ต่อตับ ท่านกำลังติดตามรับฟัง ญาติโยมตังหลาย เออ นั้นก็ดูตี้ว่าเฮาจะหันว่ามันเป๋นอะหยังตี้เฮาต้องดูแลสุขภาพ ตึงหมดนี้อู้เถิงกรรมปัจจุบัน ญาติโยมตังหลาย กรรมเนี่ยสำคัญนะ บ่ได้หมายเถิงบุคคลใดบุคคลนึ่ง อันนี้ยกตั๋วอย่างหื้อฟัง ว่าถ้าเฮาจะทำกรรมปัจจุบันเพื่อร่างกายตี้ดี เฮาก็จะต้องดูแลสุขภาพหื้อดี จิตใจ๋เหมือนกั๋น ญาติโยมตังหลาย จิตใจ๋นี่สำคัญ ย้อนกลับไปอู้ตะกี้ตี้ว่า กายนี้คือกรรมเก่า ทั้งไม่ใช่ของเราและก็ไม่ใช่ของใครนี่นะ คือคนเฮานี่มันมายึดมั่นถือมั่นเนาะ พุทธเจ้าเนี่ยได้แสดงธรรมบอกไว้ว่า พาหิยะ ตรัสสอนหื้อกับพระพาหิยะไว้ว่า พาหิยะ ต๋านี่มันก็บ่เตี้ยงนะ ต๋าของเธอนี่มันก็บ่เตี้ยง เวลาสัตว์ต๋าหันไปก็บ่เตี้ยง เวลาหันรูปภาพ รูปภาพเหล่านั้นก็บ่เตี้ยง ความฮู้สึกตี้เฮาหันนั้นก็บ่เตี้ยง ว่ามันเป๋นความสุขก็บ่เตี้ยง ตุ๊กข์ก็บ่เตี้ยง ทุกสิ่งทุกอย่างบ่มีความเตี้ยงแต๊แน่นอนเลย เปิ้นว่าอย่างอี้ เฮามากึ๊ดกั๋นเนาะญาติโยม ต๋าบ่เตี้ยงอย่างใด ต๋าตี้มันงามๆ เนี่ย ต่อไปในอนาคตมันก็จะทำหื้อเฮานั้นหูต๋าฝ้าฟาง ใจ๊ไปเมินๆ เนาะ หูก็เหมือนกั๋น บ่ได้ยินเสียงถี่ อย่างเอาต๋าก่อน ต๋าเนี่ยมันก็จะฝ้าจะฟาง ต๋ายาวพ่องสั้นพ่อง ผ่อหยังก็บ่ค่อยชัด อันนี้แหละเปิ้นฮ้องว่าความเสื่อมของต๋า รูปตี้หัน รูปก็คือเฮาสัตว์ต๋าหันภาพอะหยังไป ภาพนั้นก็บ่มีความเตี้ยงแต๊แน่นอน เปลี่ยนแปลง จากแม่ญิงตี้งามแหมน้อยก็เฒ่าแก่ จากป้อจายตี้หล่อแหมน้อยก็เฒ่าแก่ นะ จากสถานตี้ดอกไม้เหล่านั้นก็เหี่ยวแห้งเหี่ยวเฉาไป บ่มีความเตี้ยงแต๊แน่นอน อาคารบ้านเรือนก็เศร้าหมองก็เก่าไป รูปก็บ่เตี้ยง สิ่งตี้เฮาหันก็บ่เตี้ยง กะเดี่ยวเฮาสัตว์ต๋าหันนี่ เฮาก็เปลี่ยนไปสัตว์ต๋าหันตี้อื่นก็บ่เตี้ยง ความฮู้สึกตี้เฮาชอบ โอ้ย ดอกนี้อย่างงามแต๊งามว่า บ่เตี้ยง เพราะว่าแหมน้อยมันเน่าไป โอ้ บ่งามละ ไปหันดอกอื่นก็ยังงามกว่านี้แหม อี้นะ เออ ดอกนี้อย่างมาบ่งามแต๊บ่งามว่า แม่น แต่ไปหันดอกอย่างอื่นงามกว่านี้ โอ้ย ดอกนี้งาม ก็บ่เตี้ยงแต๊แน่นอนแหม นะ เพราะฉะนั้น ต๋า ความก๋านหันตังต๋าก็บ่เตี้ยง หูก็บ่เตี้ยง ฮูดังก็บ่เตี้ยง ลิ้นก็บ่เตี้ยง ร่างก๋ายนี้ก็บ่เตี้ยง จิตใจ๋นี้ก็บ่เตี้ยง เปลี่ยนแปลงไปโดยตลอด เปิ้นเลยบอกว่า พาหิยะ สิ่งเหล่านี้ถ้าเธอบ่ยึดมั่นถือมั่นนะ เธอย่อมบ่มีในปัจจุบัน และก็บ่มีในอนาคต และก็บ่มีระหว่างปัจจุบันกับอนาคต คือบ่มีในปัจจุบัน และบ่มีโลกนี้ บ่มีโลกหน้า บ่มีระหว่างโลกตึงสอง นี่แหละคือตี้สุดแห่งตุ๊กข์ คือความเถิงนิพพานตรงนี้ คือหมายความว่าพุทธเจ้าเนี่ย เปิ้นหื้อเฮาเนี่ย มองหันกู้สิ่งกู้อย่างว่ามันบ่มี เพราะว่ามันเป๋นเพียงแค่สมมุติ ร่างก๋ายและจิตใจ๋ตี้อาตมาเกยอู้ในคลิปก่อนๆ ว่ามันบ่มีความเป๋นตั๋วต๋นตี้แต๊จริง ตี้พุทธเจ้าเปิ้นทรงตรัสสอนเนาะ ก๋ายนี้ก็บ่ใจ้ของเฮา ใจ๋นี้ก็บ่ใจ้ของเฮา ก๋ายนี้คือกรรมเก่า ตี้เฮาเกยทำในอดีตมาก็แต๊ ถามว่าเฮาก็ยังมีอยู่ลอ กำว่าเฮา เฮาเนี่ย ไอ้กำว่าเฮา เฮานี่ยกเป๋นกำสมมุติบ่ดายญาติโยม พระพุทธเจ้าบอกว่าแต๊ตี้จริงมันบ่มีตั๋วต๋น เพราะอาศัยฉันทะ ราคะ นันทิ ตัณหา ฉันทะคือความเปิงปอใจ๋ ราคะคือความกำหนัดยินดี นันทิคือความเพลิน และตัณหาคือความอยาก ไปยึดมั่นถือมั่นในก๋ายในจิต ในความฮู้สึกนึกกึ๊ดต่างๆ หมู่เนี้ย กำว่าเฮาจึงเกิดขึ้นเนาะ เหมือนกับกำว่ากรรมก็ กำว่าเฮาเนี่ยจึงเกิดขึ้นได้ แต่ถ้าเฮาบ่มีความยึดมั่นถือมั่นว่าก๋ายนี่ก็บ่ใจ้เฮานะ จิตใจ๋นี่ก็บ่ใจ้เฮา ความฮู้สึกก็บ่ใจ้เฮา ความกึ๊ดไปในอดีต ปรุงแต่งไปในอนาคต กังวลก็บ่ใจ้เฮานะ พุทธเจ้าสอนพาหิยะว่าหื้อสักแต่ว่า สักแต่ว่าคือเฉยๆ นะ เข้าใจ๋มันอย่างแจ่มแจ้งว่ามันทำงานของมันไปในขันธ์ห้านะ มันบ่ใจ้เฮา บ่ใจ้ของเฮา บ่ใจ้ตั๋วต๋นของเฮา และความมีอยู่นะ ในอดีตเฮาก็จะบ่มีละ ความมีอยู่ในอนาคตก็บ่มี เฮาจะบ่มีในอดีตในอนาคต และบ่มีระหว่างอดีตและอนาคต ก๋านจบซึ่งก๋านเวียนว่ายต๋ายเกิดก็จะอยู่ตี้นี่ เพราะฉะนั้นแล้วเนี่ย พระพาหิยะเปิ้นเข้าใจ๋แจ่มแจ้ง และทำได้ เปิ้นก็เลยเป๋นพระอรหันต์ แต่หมู่เฮานั้นก็ต้องก้อยฝึกฝนอบรมไป เพราะว่าบางครั้งเนี่ย ถามว่าเฮาได้ประโยชน์อะหยังจากก๋านตี้เฮาหันว่าบ่ใจ้ตั๋วต๋นของเฮา คือความตุ๊กข์มันน้อยลงญาติโยม หรือหมดไปได้โดยสิ้นเชิงในเรื่องนั้นๆ ยกตั๋วอย่างเช่น มีคนมาด่าว่าเฮาเนี้ย ด่าเฮาว่าคนนั้น ไอ้เฮามันบ่ดีอย่างอั้น เฮาบ่ดีอย่างอี้ ญาติโยมตังหลาย แต่เพราะอะหยังเฮาเถิงต้องเจ็บใจ๋ เพราะว่ามันมีกำว่าเฮา มันมาด่าเฮานี่ มันมาด่าฮา มันมาด่ากู อี้เนาะ ใจ๊ โต้ษเต๊อะ ใจ๊กำเป๋นภาษาจาวบ้านหื้อเข้าใจ๋ง่าย มันด่ากูอี้เหอะ ก็เพราะว่ามีกำว่ากูนั่นน่ะ ถ้าบ่มีกำว่ากู บ่มีกำว่ายึดมั่นถือมั่นว่าก๋ายนี้กับจิตนี้ เฮาบ่มี เฮายังบ่มีเลย แล้วมันจะมาด่าใผ เออ แต๊ก่าเนาะ มันไปด่าใผอะ นี่เพราะเฮายึดนะ ว่ามีเฮา เฮาเถิงเป๋นตุ๊กข์ แม่นก่อ ว่ามีกู ว่ามีข้า ว่า แล้วก็เขาลอมีก่อ เขาก็ยังบ่มีเลยนะ เพราะเมื่อบ่มีเขานะ ก็บ่มีเฮานะ บ่มีหยังสักอย่างเลย มันสมมุติขึ้นมานะ ตี้เฮาไปยึดมั่นถือมั่น พออี้เฮาก็คลายความยึดมั่นถือมั่นไปได้ โอ้ พุทธเจ้าว่า บ่ใจ้มีแต๊ๆ ตั๋วต๋นของเฮานี่ตี้แต๊มันบ่มี เมื่อใดตี้เฮาไปยึดมั่นถือมั่นเนี่ย มันเถิงมี มีหมด มีกำว่าป้อ ว่าแม่ ว่าลูก ว่าปี้ ว่าป้า น้าอา มีกำว่าศัตรู๋ มีกำว่ามิตร มีกำว่าบ้านของเฮา มีกำว่ารถของกู มีกำว่าอันตี้ของมึง มีมึงมีกูหมดเลยกำนี้ แต่เมื่อบ่ยึดมั่นถือมั่นแล้วเนี่ย ก็บ่มีสิ่งเหล่านี้ ความสุขความตุ๊กข์ก็อยู่เหนือสิ่งเหล่านี้ไปนะ เข้าใจ๋อย่างแจ่มแจ้งชัดเจนว่าวันนึ่งก็ต้องสละละวางไปต๋ามธรรมชาติ เข้าใจ๋อย่างแจ่มแจ้งว่ามันทำหน้าตี้ มันทำต๋ามกิจของมันในขันธ์ห้า ก๋ายเนี่ยมันก็เกิดขึ้นตั้งอยู่แล้วก็ดับไป จิตใจ๋นี่เกิดขึ้นตั้งอยู่ก็ดับไป ความสุขเกิดขึ้นตั้งอยู่ก็ดับไป ความตุ๊กข์เกิดขึ้นตั้งอยู่ก็ดับไป ความกึ๊ดไปในอดีต ตี้ดีก็ดี บ่ดีก็ดีนะ ตี้เขาเกยทำร้ายเฮา กึ๊ดแล้วเจ็บใจ๋ก็ดี ก็บ่เตี้ยง เกิดขึ้นตั้งอยู่แล้วดับไป ความภาคภูมิใจ๋ในอดีตตี้เฮาเกยประสบความสำเร็จ กึ๊ดแล้วตั้งอยู่ก็ดับไปนะ ในอนาคตยังบ่เกิดขึ้นเตื้อ กึ๊ดไปก็มีแต่ความกังวล กังวลแล้วเกิดขึ้น สะบึดสะเมื่อก็เปลี่ยนแปลงแล้วก็ดับไป บ่มีอะหยังจีรังยั่งยืนสักอย่าง บ่มีความเป๋นตั๋วเป๋นต๋น เป๋นเฮาเป๋นเขาเลย ถ้าเฮามองอย่างอี้ พิจารณาอย่างอี้ต๋ามกำสอนพุทธเจ้าแล้ว ความตุ๊กข์ใจ๋ตังหลายจะถอดถอนออกไป เฮาจะบ่มีตึงโลกนี้ บ่มีกำว่าเฮาในโลกหน้า บ่มีกำว่าเฮาตึงในโลกตังสอง คือโลกนี้และโลกหน้านั้น แล้วก็จะจบพรหมจรรย์ คือก๋านประพฤติซึ่งความบริสุทธิ์ผ่องใสแห่งจิตใจ๋นี้ ท่านตังหลาย เฮามาหลงยึด ยินดีปอใจ๋กับสิ่งต่างๆ จึงเกิดความตุ๊กข์เนาะ เมื่อเฮาท่านตังหลายได้ฮู้ได้ทราบอี้ ก็ขอหื้อบรรเทาเบาบาง เมื่อใดก็ต๋ามตี้ท่านตังหลายเกิดความตุ๊กข์ ตุ๊กข์จากลูกจากหลาน จากภรรยาสามีป้อแม่ ตุ๊กข์จากเปื้อนร่วมทำงาน ตุ๊กข์จากเหตุก๋ารณ์ตี้อาตมาอู้ต๋อนแรกอะ เหตุก๋ารณ์ภัยธรรมชาติ ความแห้งแล้ง น้ำท่วม ลมหลวง ไฟไหม้ นะ ตุ๊กข์อันเกิดจากก๋านตี้คนทำหื้อก็ดี สัตว์เยียะหื้อก็ดี หรือว่าธรรมชาติเยียะหื้อก็ดี เฮาจะบ่เป๋นตุ๊กข์ละ เฮาจะเข้าใจ๋ต๋ามธรรมชาติความจริงว่า อ๋อ มันก็เป๋นเช่นนั้นเอง ตี้เปิ้นฮ้องว่าตถตา มันก็เป๋นเช่นนั้นเอง เป๋นไปต๋ามเหตุต๋ามปัจจัยมัน มันมีเหตุเกิดอะ เหตุเกิดอะหยังนะ อย่างบ่าเดี่ยวปรากฏการณ์เอลนีโญ เอลนีโญนี่เกิดขึ้นโดยสภาวะตี้น้ำของทะเลมันอุ่น เมื่อใดก็ต๋ามตี้น้ำทะเลมันเป๋นระดับศูนย์ น้ำบนทะเล เปิ้นใจ๊กำนี้นะ ตางวิทยาศาสตร์ ตางธรณี เปิ้นว่าน้ำบนทะเลเมื่อเพิ่มขึ้นบวกจุด 05 ขึ้นไปนะ จุด 05 ขึ้นไป เปิ้นฮ้องว่าจะเกิดปรากฏการณ์เอลนีโญ ถ้ามันต่ำมันเย็นกว่าระดับลบ 0.5 ลงไป เปิ้นฮ้องปรากฏการณ์ว่าลานีญา เอลนีโญอย่างเฮาปะบ่าเดี่ยวเนี่ย คือความแห้งแล้งเกิดขึ้น ฝนบ่ถูกตกต้องต๋ามฤดูกาล และปี๋นี้เนี่ยคาดการณ์ว่าจะเกิดปรากฏการณ์ซูเปอร์เอลนีโญ คือแห้งกว่าเดิมอีกนะ มีโอกาสตี้จะต้องแห้งแล้งไปกว่านี้นัก แล้วบ่ฮู้ว่าฝนจะมาเมื่อใด ญาติโยมตังหลาย ต้นข้าวกล้าอย่างต่างๆ หรือว่าพืชพันธุ์ธัญญาหารจะแปงขึ้น ฉะนั้นแล้วเนี่ย อู้แล้วเป๋นภัยธรรมชาติตี้ส่งผลต่อหมู่เฮาเนี่ยน่ากลัวเนาะ ความฮ้อนก็ฮ้อนแต๊นะ ต่างประเทศเนี่ยต๋ายกั๋นเป๋นพันๆ นะญาติโยม ฝรั่งนี่ต๋าย เปิ้นบ่เกยปะสภาวะแบบเนี้ย บ้านเปิ้นกับบ้านเฮาฮ้อน แต่เปิ้นฮ้อนน้อยกว่าเฮาก็จริง อย่าง 25 26 องศาเนี่ย เฮาเนี่ย โอ้ย เย็นสบาย แต่ของเปิ้นเนี่ย เปิ้นอยู่เมืองหนาวเนาะ เปิ้น 25 26 องศาเนี่ย เปิ้นอยู่แทบบ่ได้เลยนะ แล้วความฮู้สึกแต๊ๆ เนี่ย ของเปิ้นเนี่ย มันฮ้อนก็จริง แต่ฮ้อนแห้ง กับของเฮานี่มันฮ้อนจื้น มันบ่เหมือนกั๋น ฮ้อนจื้นนี่ก็เหื่อยังเต๋มก๋าย แต่ปู๊นเนี่ยฮ้อนแล้วมันแห้งอะฮะ บ่มีเหื่อ โอกาสเกิดสโตรกเนี่ยนักเหมือนกั๋น แล้วก็มีคนช็อกไปนัก เพราะฉะนั้นเลยมาอู้เถิงหื้อฟังว่าเนี่ย สภาวะเปลี่ยนแปลงไปแบบเนี้ย ขอหื้อจิตใจ๋ของเฮาจะไปเปลี่ยนแปลง หื้อจิตใจ๋เฮาตั้งมั่น มีหยังเกิดขึ้นก็เข้าใจ๋ มีสติต๋ามธรรมชาติ แล้วเฮาก็ก้อยๆ ตี้จะแก้ไขปัญหาไป เพราะเนี่ย ถึงแม้ว่ามันจะเป๋นปลายเหตุตี้เกิดเหตุก๋ารณ์แบบนี้ ตี้โลกถูกทำลายไปด้วยน้ำมือของมนุษย์หมู่เฮาทุกคนบนโลกใบนี้ก็ต๋าม แต่สิ่งตี้เฮาจะแก้ไขในปัจจุบันได้ นั่นก็คือทำไปต๋ามเหตุปัจจัยนะ มันมีเหตุอะหยังเกิดขึ้นก็แก้ไปได้ แก้ได้แก้ แก้บ่ได้ก็ต้องทำตี้ใจ๋ของเฮา เหมือนกับบรรดาลูกหลานตานเต้า ญาติปี้น้อง ป้อแม่ สถานตี้ทำงาน เหตุก๋ารณ์ต่างๆ เฮาแก้ตี้อื่นบ่ได้ หื้อมาแก้ตี้จิตตี้ใจ๋ มองว่าทุกสิ่งมันก็เกิดขึ้น ตั้งอยู่ ดับไป ทุกสิ่งมันบ่ใจ้ของเฮา ไปยึดมั่นถือมั่น มันมีอาก๋ารเกิดแล้วก็ดับไปเป๋นธรรมดา ความตุ๊กข์ตังหลายก็จะบรรเทาเบาบางและหมดไปในตี้สุด วันนี้รายก๋านมาเถิงตี้สุดแล้ว บ่ได้มีโอกาสในก๋านเปิดโอกาสหื้อได้ถามได้อู้กั๋น ขอหื้อทุกท่านได้มีความสุขความเจริญ สมมุ่งมาดปรารถนา ปรารถนาสิ่งใดหื้อได้สมดังใจ๋ และขอหื้อทุกท่านได้เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานโดยเร็วพลันทุกท่านทุกคนด้วยเทอญ